呢個係廣州人 WC 為 LibraryVox.org 提供嘅錄音。2008年3月15號，中國廣州。滿江紅，怒髮衝冠憑欄處，蕭蕭如揭。抬眼望，仰天長嘯，壯懷激烈。30功名塵與土，8000里路雲和月。莫等閒白了少年頭，空悲切。靖康恥，猶未雪，臣子恨，何時滅？駕長車，踏破賀蘭山缺。壯志飢餐胡虜肉，笑談渴飲匈奴血。待從頭收拾舊山河，朝天闕。完畢。所有 LibraryVox 嘅錄音都係公眾所有。